హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నమస్తే, నేను మీ శ్రావణి. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి అందరూ? నేను చాలా బాగున్నాను ఫ్రెండ్స్. ఈరోజు నేను చాలా హెల్తీ రెసిపీ, బ్రేక్ఫాస్ట్ అయినా ఈవినింగ్ స్నాక్స్ అయినా చాలా ఈజీగా చేసేసుకునే రెసిపీ మీకు చూపిస్తానండి. అది గోధుమ పిండితో పొంగనాలు విత్ పల్లీ చట్నీ ప్రిపరేషన్. ప్రాసెస్లోకి వెళ్ళిపోతాం ఫ్రెండ్స్. ముందుగా నేను బౌల్ తీసుకొని దాంట్లో గోధుమ పిండిని తీసుకుంటున్నానండి. గోధుమ పిండితో ఎటువంటి స్నాక్స్ అయినా సరే పిల్లలు చాలా హెల్తీగా ఉంటారండి. ఫ్రెండ్స్, ఈ విధంగా నేను 1 కప్తో 2 కప్స్ గోధుమ పిండిని తీసుకున్నాను. 2 కప్స్ గోధుమ పిండికి 1 కప్ బొంబాయి రవ్వ తీసుకోవాలి. మీరు 1 కప్ గోధుమ పిండి తీసుకుంటే 1/2 కప్ బొంబాయి రవ్వని తీసుకోవచ్చు. నేను ఈ విధంగా క్వాంటిటీతో తీసుకున్న తర్వాత దీన్ని మిక్స్ చేసేసుకొని దీంట్లో టేస్ట్ సరిపడంత సాల్ట్ యాడ్ చేసుకోవాలి. ఈ విధంగా మనం సాల్ట్ యాడ్ చేసుకున్న తర్వాత 1/2 టీ స్పూన్ వంట సోడాను కూడా యాడ్ చేసుకుందాం. వంట సోడా యాడ్ చేయడం వల్ల మనకు పొంగనాలు అనేవి మంచిగా పొంగుతూ సాఫ్ట్గా వచ్చేస్తాయండి. ఇప్పుడు దీంట్లో మనం 1/2 టీ స్పూన్ పసుపు కూడా యాడ్ చేసుకుందాం. పసుపు వేయడం వల్ల మనకు మంచి కలర్గా వస్తాయండి పొంగనాలు అనేవి. ఈ విధంగా వేసుకున్న తర్వాత వీటంతటిని కూడా బాగా మిక్స్ చేసేసుకుందామండి. కొంచెం వాటర్ వేసుకుంటూ దీనిని సాఫ్ట్గా అయ్యేంత వరకు మనం మిక్స్ చేసుకుందాం. దీంట్లో 1/2 కప్ కర్డ్ కూడా యాడ్ చేసుకుందాం ఫ్రెండ్స్. కర్డ్ వేసుకోవడం వల్ల ఏంటంటే మనకు చాలా టేస్ట్ ఇస్తుంది పొంగనాలకు. ఈ విధంగా కర్డ్ కూడా యాడ్ చేసుకున్న తర్వాత మనం టోటల్గా ఈ పిండి అంతటిని కూడా జారుగా అయ్యే వరకు మిక్స్ చేసుకుందాం. ఈ విధంగా అయింది ఫ్రెండ్స్. ఇంకా వాటర్ పడుతుంది. దీంట్లో ఇంకొంచెం వాటర్ పోసుకొని నేను లిక్విడ్గా చేసుకొని పెట్టుకున్నాను. ఈ విధంగా అయితే సరిపోతుంది ఫ్రెండ్స్. ఇంకెక్కువగా జారుగా అయితే మనకి పొంగనాలు అనేవి సరిగా రావు. ఇలా మనం పక్కన పెట్టేసుకుందాం. ఇప్పుడు దీంట్లో పోపు కోసం మనం పోపుని రెడీ చేసుకుందాం. టేస్ట్ అంతా ఈ పోపులోనే ఉంటుంది ఫ్రెండ్స్. చాలా బాగుంటుంది అన్నమాట. ఇప్పుడు పోపు కోసం నేను శనగపప్పు, మినపప్పు, ఆవాలు, జీలకర్ర వేసుకొని బాగా వేయించేసుకోవాలి. ఈ విధంగా మనకు పోపు అంతా వేగిపోయిన తర్వాత దీంట్లో చిల్లీ, కరివేపాకు, అల్లం ముక్కలు కూడా వేసుకొని బాగా వేయించేసుకుందాం. ఈ విధంగా బాగా చిల్లీ అవి కూడా వేగిపోయాయి కదా ఫ్రెండ్స్. ఇలా వేగిపోయిన తర్వాత 1/2 కప్ ఆనియన్స్ కట్ చేసుకొని వేసేసుకొని ఒక 5 మినిట్స్ వేయించుకుందాం. ఇలా వేయించుకోవడం వల్ల మనకి పొంగనాల్లో బాగా కుక్ అయిపోయి మంచి టేస్ట్ ఇస్తుంది ఫ్రెండ్స్. దీంట్లో చిటికెడు సాల్ట్ కూడా యాడ్ చేసుకొని ఆనియన్స్ బాగా మగ్గే వరకు మనం వేయించేసుకుందాం. ఈ రెసిపీ టేస్ట్ అనేది ఈ పోపులోనే ఉంటుంది ఫ్రెండ్స్. మనకి ఇది ఎంత బాగా వేగితే మనకు అంత టేస్ట్ వస్తుంది అనమాట. ఈ విధంగా వేగిన పోపు అంతటిని కూడా మనం పిండి కలిపి పెట్టుకున్న దాంట్లో ట్రాన్స్ఫర్ చేసుకుందాం. ఈ విధంగా ట్రాన్స్ఫర్ చేసుకున్న తర్వాత టోటల్గా మిక్స్ చేసుకొని ఇంకొంచెం వాటర్ వేసుకొని బాగా మిక్స్ చేసుకుని సాల్ట్ కూడా సరిపోయిందో లేదో చూసుకొని స్టవ్ మీద పొంగనాల పాన్ పెట్టుకొని ఆయిల్ యాడ్ చేసుకొని దాంట్లో ఈ పిండి అంతటితో మనం పొంగనాల్ని వేసేసుకుందాం. చూసారా ఫ్రెండ్స్, ఈ విధంగా మనం ఆయిల్ యాడ్ చేసుకున్న తర్వాత ఈ పిండి అంతటిని కూడా ఈ పొంగనాల్లో మొత్తం ఫిల్ చేసేసుకుందాం. ఇవి పిల్లలకు చాలా ఇష్టపడతారు ఫ్రెండ్స్. మంచి టేస్ట్ ఉంటుందన్నమాట. మీరు తప్పకుండా ట్రై చేయండి. ఇది మీకు బాగా నచ్చుతుందని అనుకుంటున్నాను. నచ్చితే మన కామెంట్ సెక్షన్లో ఎలా వచ్చిందని కూడా నాకు కామెంట్ చేయండి ప్లీజ్. ఈ విధంగా అన్నీ కూడా ఫిల్ చేసుకున్న తర్వాత మనం మూత పెట్టుకొని ఒక 10 మినిట్స్ బాగా ఉడికించేసుకుందాం. ఎప్పుడు కూడా సిమ్లో పెట్టుకొని ఉడికించుకోవాలి ఫ్రెండ్స్, లేదంటే మాడిపోతాయి. సిమ్లో పెట్టుకుని ఉడికించుకోవడం వల్ల మనకు బాగా ఉడుకుతాయి. 1 సైడ్ బాగా ఉడికాయి ఫ్రెండ్స్. సెకండ్ సైడ్ కూడా ట్రాన్స్ఫర్ చేసుకొని మూత పెట్టుకుని 10 మినిట్స్ కుక్ చేసుకుందాం. ఈ విధంగా మనకు సెకండ్ సైడ్ కూడా బాగా కుక్ అయిపోయి ఫ్రెండ్స్. ఇప్పుడు మనం వీటిని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకుందాం. చూడండి ఫ్రెండ్స్, చూస్తుంటే నోరు ఊరిపోతుంది కదా. అది ఈవినింగ్ టైం స్నాక్స్ అయితే ఇంకా బాగుంటుంది ఫ్రెండ్స్. మార్నింగ్ టైం బ్రేక్ఫాస్ట్ అయినా పిల్లలకు స్నాక్స్ బాక్స్ అయినా చాలా ఈజీగా చేసేసుకునే ప్రాసెస్ అయితే మనకు ఈ పొంగనాలనే చెప్పచ్చు. అది కూడా గోధుమ పిండి కాబట్టి చాలా హెల్తీగా ఉంటుంది. ఈ విధంగా మొత్తం సర్వ్ చేసుకున్న తర్వాత మనం చట్నీ ప్రాసెస్లోకి వెళ్ళిపోదామండి. దీనికి పల్లి చట్నీ కాంబినేషన్ చాలా బాగుంటుంది. ఆయిల్లో పల్లి వేసుకొని బాగా వేయించేసుకుందామండి. ఈ వేరుశనగలు అనేవి మామూలుగా కూడా వేయించుకోవచ్చు, ఆయిల్లో కూడా వేయించుకోవచ్చు. ఆయిల్లో వేయించుకుంటే టేస్ట్ వేరే వస్తుంది. ఇలా వేగిన తర్వాత దీంట్లో చిల్లీ, అల్లం ముక్కలు,
కరివేపాకు కూడా వేసుకొని బాగా వేయించేసుకుందాం. ఒకసారి మీరు ట్రై చేయండి ఫ్రెండ్స్. ఈ చట్నీ అనేది చాలా టేస్టీగా ఉంటుంది, అదే సేమ్ టైం ఈజీగా అయిపోతుంది అనమాట. ఈ విధంగా బాగా వేగిన తర్వాత మిక్సీ జార్లో తీసుకొని కొంచెం చింతపండు, సాల్ట్ వేసుకొని గ్రైండ్ చేసేసుకోవడమే. అంతే ఫ్రెండ్స్, మనకి చాలా టేస్టీగా ఉండే పల్లి చట్నీ రెడీ అయిపోయింది కదా. దీన్ని పోపు పెట్టుకోవచ్చు, లేదంటే ఇలానే తినేసేయచ్చు. ఇలా పల్లి చట్నీతో గుంట పొంగనాలతో మనం టేస్టీగా తినేసేయచ్చండి. ఈవినింగ్ టైం అయినా మార్నింగ్ బ్రేక్ఫాస్ట్ అయినా ఈజీగా చేసుకోవచ్చు అన్నమాట. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చిందా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరికొన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.